안녕하세요. 니키앤 제임스입니다. 오늘도 저희 영상을 시청해 주시는 모든 여러분들 행복하시고 건강하시기 바라고요. 괜찮으시다면 구독과 좋아요 그리고 전체 알림 설정 부탁드릴게요. 요즘 듣고 알고 계신지 모르겠는데 한국에 지금 민폐 유튜버로 알려져 있고 굉장히 이렇게 진상 짓을 하고 있어서 많은 사람들은 이제 분노에 빠뜨리고 그러고 있는 미국계의 유튜버가 있는데요. 여러분들 아마 뉴스로 많이 접하셨을 것 같아요. 처음에는 별로 이렇게 관심이 없었거든요. 그냥 최근에 LA에서도 다저스가 월드 시리즈도 우승하고 챔피언이 되고 아니나 다를까 역시 LA 다운타운에서 난동을 부리는 그런 또 뉴스가 있었는데 그 우승을 했다고 너무 기쁜 나머지 길거리로 뛰쳐나와서 미친 짓을 하고 그런 사람들이 많이 있었거든요. 그래서 한국에서 그런 행패라 그래야 되나? 하여튼 그런 기행을 부리는 그런 유튜버가 있다 그래서 미국에 저렇게 좀 정신 나간 아이들 참 많으니까 또 그 중에 하나가 한국 가서 그랬나 보다 했는데 그래서 별로 신경을 많이 쓰고 있진 않았거든요. 그런 것까지 일일이 다 찾아보고 알아보면 너무 머리가 아플 것 같아서. 근데 최근에 제가 뉴스를 본 게 이름이 조니 소말리? 자니 소말리겠죠? 그것도 가명인 것 같은데 자니가 한국에 있는 그 평화의 소녀상 앞에 가서 조롱하는 그런 모습 그런 것을 보고 나니까 이게 또 생각이 좀 달라지더라고요. 그동안에는 한국에 가서 그런 뭐 편의점이나 공공시설 보니까 지하철 같은 데서도 정말 미친 짓을 많이 하고 사람들을 엄청 불편하게 이렇게 행동을 했었는데 거기까지는 뭐 그렇다 쳐도 이 평화의 소녀상 앞에 가서 또 옆에 앉아가지고 조롱을 했다. 또 그러면 또 이게 다른 이야기니까 그래서 좀 더 알아보게 되더라고요. 이게 아마 그런 공공장소나 편의점 이런 데서 피해를 본 사람들이 그냥 눈살을 찌푸리고 불편한 점은 있었지만 신고를 안 해서 그렇게 경찰들이 대응을 하지 못하지 않았나 신고가 들어오고 그랬으면 경찰이 나서서 좀 더 강하게 제재를 했었을 텐데 그런 부분이 없었던 것 같고 지금 이 소말리가 행한 이 행동은 그러니까 한국을 오래전에 떠나온 여기에 있는 저까지도 참는 게 좀 힘들더라고요. 영상을 보면서 뭐 욕도 나올 뻔하고 그랬는데 이 외국인이 한국에 와서 대한민국을 모욕을 한다. 그냥 뭐 나라에 대해서 뭐 어떤 부분에 대해서 하는 것도 아니고 좀 되게 민감한 부분이잖아요. 전범기까지 스크린에 보여주면서 일본이 최고다. 한국 사람들을 이제 조롱하는 그런 발언들을 굉장히 많이 하고 또 독도는 일본 땅이라는 등 소말리는 모니터에 일본 전범기 사진을 올리고 일부러 한국인을 도발하기까지 했습니다. I love Japan. I hope the empire comes back and no Dokdo Island. Takeshima Island. Japan number one. 이런 경우에 경찰이 아무것도 아직 할 수가 없으니까 자기가 그런 행패를 부리고 그런 행동을 하는 거를 라이브로 또 스트리밍을 하더라고요. 자기가 어떤 짓을 하는지 이런 거를 이제 다 라이브로 나가니까 사람들이 많이 보고 특히 이제 한국의 유튜버들도 많이 보고 그래서 급기야는 이제 폭력을 받게 됐는데 알고 보니까 뭐 일본이나 이스라엘 이런 데서도 많이 맞았더라고요. 똑같은 짓을 해서 여기서 조금 아쉬웠던 거는 이스라엘에서도 또 여자 경찰관을 모욕하는 발언도 많이 하고 막 그랬는데 이스라엘 경찰한테는 좀 당한 것 같더라고요. 그리고 여러 명이 이렇게 들어가지고 아예 번쩍 들어서 그 자리에서 쫓아버리고 그러는 모습도 본 거 있는데 정말로 선을 넘는 그런 행동을 해서 마저도 싼 그런 행동을 했는데 또 얘가 직접 얘기한 게 뭐냐면 우리나라가 매춘을 해서 낳은 자녀들로 이루어진 멍청한 아시안인들이다 이렇게 말을 했습니다. 이 소말리를 응징한 그분이 유튜버인 것 같아요. 근데 UDT 출신인 것 같고요. 결국은 이렇게 트랙다운 해가지고 좀 폭력을 패줬죠. 시원하게 패줬는데 폭력을
지지하고 그게 잘했다라고 말은 못하겠지만 충분히 이해가 가는 그런 행동이라 생각합니다. Just remember that I'm here to cheer you on. Yeah. I wanna pick you up from the ground. Let you know that I'm always around. Cause I know we can make it.